ครับ ก็ขอสวัสดีคือเก่าคือเดิมเนาะ เอฟซีบ่าวเชียงคาน มื้อนี้ผมเองบ่าวเชียงคานก็มาหาพ่อเพิ่มยามเช้าคือเก่าเนาะ เพื่อสิมาตามแนวทางให้เอฟซีหรือพี่น้องเฮาคือเก่า มื้อคืนของพ่อเพิ่มก็หลุดไปเนาะ ตัวเลขก็มีเข้ามีหลุดเด้อ เอฟซีบ่าวเชียงคานเนาะ ตัวเลขก็มีเข้ามีหลุด เบิ่งแล้วก็ต้องพิจารณญาณในการรับชมเอาเองเนาะ เอฟซีบ่าวเชียงคาน บางเทื่อมาเฮ็ดคลิปก็เพื่อเป็นแนวทาง หรือเป็นสีสันบันเทิง เป็นเล่าความฝันให้กันฟัง แล้วก็ตีตัวเลขเนาะ มื้อนี้ก็มาตามคือเก่าเนาะ เอฟซีบ่าวเชียงคานเนาะ มาตามคือเก่า เฮาก็ไปเบิ่งไปฟังความฝันด้วยกันกับพ่อเพิ่มเนาะ ว่าพ่อเพิ่มฝันจั่งใดแหน่มื้อนี้ เอฟซีบ่าวเชียงคาน เดี๋ยวไปหาพ่อเพิ่มด้วยกันเนาะ มาหาพ่อเพิ่มคือเก่าเนาะ เอฟซี ก็ขอบคุณช่องเพชรพารวย แล้วก็นาลีวงศ์ภักดีเนาะ เพิ่นได้มีน้ำใจโอนเงินมาให้พ่อเพิ่ม 200 บาทเนาะ เพื่อสิได้ซื้อธูปเทียน พอดีพ่อเพิ่มว่าบ่มีธูปมีเทียน เพชรพารวย หรือช่องนาลีวงศ์ภักดีเนาะ เพิ่นก็ได้โอนเงินมาให้ 200 บาท เอฟซี ก็ขอบคุณเพิ่นหลายๆ เนาะ เราว่า พ่อเพิ่มว่าขอบคุณหลายๆ ก็ให้อยู่ดีมีแฮงเด้อ มีความสุขความเจริญเนาะ ครับ แล้วก็ให้เอฟซียอดวิวหลายๆ เนาะ ให้คนเบิ่งหลายๆ ในช่องของเพิ่นเนาะ ก็ฝากแหน่เด้อ เอฟซีบ่าวเชียงคานเนาะ ฝากช่องเพิ่นนำแหน่ เพชรพารวย แล้วก็นารีวงศ์ภักดีเนาะ เพิ่นก็มีน้ำจิตน้ำใจ โอนเงินมาให้พ่อเพิ่ม ซื้อธูปซื้อเทียนเนาะ ครับ ก็ขอบคุณหลายๆ ยายเราว่าขอให้รวยๆ เด้อ คนใจบุญเนาะ เอา คนก็ต้องรวยสิ คนใจบุญ เดี๋ยวเฮาไปฟังความฝันของพ่อเพิ่มด้วยกันเนาะ ว่าเราฝันจั่งใดแหน่ มื้อนี้ฝนรินจักหน่อยเนาะ ครับ ก็เลยเข้ามาในบ้านครับ เอฟซีเนาะ ฝนริน คือฝนตก ครับ ก็มาตามแนวทางความฝันของพ่อเพิ่มคือเก่ามื้อนี้เนาะ ไปเพื่อนบ้านของวันที่ 10 แลงนี้ครับพี่น้อง เฮาก็มาเบิ่งมาตามด้วยกันกับบ่าวเชียงคานเนาะ เป็นความฝันของพ่อเพิ่ม เมื่อคืนก็หลุดไป แต่ว่าฝันเห็นพระอยู่ แต่ว่าตีตัวเลขบ่ถืก เลขเลยมา 28 เนาะ แต่รอบนี้ฝันยังล่ะพ่อเพิ่ม ก็ฝันอยู่ครับ ฝันอยู่เนาะ ฝันอยู่ ฝันว่าอันนี้นะ ผมย่างไป ย่างไปในป่านะ ย่างไปเล่นไปหยังไปละ ว่าในป่า แล้วเห็นแม่ญิงคนหนึ่ง เพิ่นย่างหาหยังก็บ่จัก ผมเลยถามว่า หาหยัง โอ้ย เพิ่นว่า หาเห็ดหาหยังไปแล้ว เพิ่นว่า จักสิอยู่จั่งใด เพิ่นว่า ผมเลยว่า โอ้ ได้บ่ล่ะ ก็ได้อยู่ ดอกสองดอก เพิ่นว่า ดอกสองดอก อ้าว วะ คือได้น้อยเลย พอแกงบ่ ผมว่าจั่งซี้นะ บ่พอแล้ว เพิ่นว่า คันป่นได้อยู่ เพิ่นว่า เพิ่นเว้านะ ผมเลยว่า โอ้ย เป็นหยังหลบไปหลบมาแล้วล่ะ เลยฮู้เมื่อ ฝันแค่นั้น ครับ ผมฝันบ่ยาวใดแต่ละงวดนี่ แต่ละเทื่อนี่ โอ้ ฝัน แต่ละคืนนี่ ฝันแบบย่างเข้าป่าไปพ้อผู้หญิงผู้หนึ่ง เลยถามเพิ่นว่า หาหยังแล้ว เพิ่นว่า หาเห็ด เพิ่นว่า อ้าว หาเห็ด ได้บ่แล้ว ได้อยู่ ดอกสองดอก เพิ่นว่า สิพอแกงบ่วะ เพิ่นว่า พอได้ป่นอยู่ เพิ่นว่า ป่นใส่พริกก็พอได้อยู่ เพิ่นว่า หาเห็ด ได้อยู่ แต่พอได้ป่น ได้บ่หลาย ได้บ่หลาย ถือว่าได้บ่หลาย แต่พอได้ป่น เข้าป่าไปพ้อผู้หญิง แต่ว่าเอฟซีบ่าวเชียงคานเนาะ ต้องตีตัวเลขเอาเองนำเด้ เพราะว่าเมื่อวานรู้สึกว่าตีตัวเลขบ่ถืก บ่ถืกแล้ว ผิดแต่ว่านี่ แต่ว่าให้ เพราะว่าเรา ที่แป้นำ เราไปเห็นพระ แต่เราไปสองรอบ แต่เฮาบ่ได้เอาสองใส่ เราไปสองเทื่อไปพ้อพระ เออ แต่บ่เป็นหยังเนาะ เลขออกแล้ว แต่ว่าตีแม่นโพดสิว่าอีกละ เออ ก็เลขออกมันตีแม่นโพดละ แต่มื้อนี้ไปเข้าป่า เออ ตามผมจับใจความเนาะ พ่อเพิ่มท่านฝันว่าไปเข้าป่า ไปพ้อผู้หญิงเก็บเห็ด ได้ไปคุยกัน ได้ถามว่าได้บ่ ลาวว่าได้อยู่สองสามดอก พอแกงอยู่บ่ ลาวว่าก็ ลาวว่าบ่พอแกงแล้ว แต่ว่าป่นได้อยู่ ลาวว่า เออ แม่นบ่พ่อเพิ่ม ครับ เนาะ วันนี้พ่อเพิ่มตีตัวเลขเป็นตัวใด โอ้ย ผมก็ตีตัวเลขก็เป็น เข้าป่าเป็นหกแหละครับ เข้าป่าเป็นหก ตัวเทื่อนี่คือแม่หญิงก็เป็นสี่อยู่แล้ว เอาแบบเจ้าของเคยฝันนั่นล่ะ แม่หญิงก็ตีเป็นสี่อยู่แล้ว ผู้หญิงตีเป็นสี่ ดอกสองดอกเพิ่นว่า เออ ดอกสองดอกก็เป็นสามแล้วเนาะ ดอกสองดอกเป็นสาม เออ ก็ตี 643 643 ครับ ไปเก็บเห็ดบ่เอาเจ็ดใส่บ่ ก็คิดเอาเองครับ คิดเอาเองเนาะ ครับ เพราะว่าไปเก็บเห็ด เราบ่ได้เอาเห็ดเด้พี่น้อง เนาะ แต่ว่าเห็ดก็ต้องเจ็ดอยู่แล้ว ก็คิดของบ่าวเชียงคานได้ตัวนี้ เนาะ มื้อนี้อาจจะได้เลขสี่ตัวเด้ เบิ่งแล้วนะ ตามอันนี้ ตามวิเคราะห์แล้วนะ ตามพ่อเพิ่มตีนี่ หกหยังเกาะ 643 643 เนาะ เออ พ่อเพิ่มตีแล้ว 643 เนาะ FC แต่ว่าเฮาบ่ทันมีโตเห็ดนี่ล่ะ ผมว่า เห็ดนี่ เออ ผมบ่าวเชียงคานสิตีเจ็ดใส่แล้วตัวหนึ่งเนาะ FC ครับ เออ ฝันพ่อเพิ่ม ฝันบ่ยาว แต่ว่าได้ตัวเลข เออ แต่ว่าเสียดายอยู่ จะเว้าเรื่องเก่าเนาะ ไอ้ 828 เออ ทางเขาเดียวเนาะ เอาพ่อเพิ่ม เดี๋ยวผมเองบ่าวเชียงคานจะเขียนตัวเลขเนาะ ให้พ่อเพิ่มเว้า ว่าเป็นความฝันอีกรอบหนึ่งเบิ่งพ่อเพิ่ม คือฝันว่าย่างไปในป่าครับ ย่างไปในป่าบัดนี้ ไปพ้อผู้หญิงคนหนึ่ง ผมเลยถามว่า หาหยังเนี่ยครับ หาเห็ด เพิ่นว่า ได้บ่แล้ววะ เออ ได้อยู่ดอกสองดอก เพิ่นว่า โอ้ย มันสิบ่แกงบ่ครับป่า เพิ่นก็ว่า เพิ่นก็เลยว่า บ่พอดอก แกงกันบ่ ป่นได้พอป่นอยู่ เพิ่นว่า พ่อเพิ่มตีตัวเลขตัวใดแล้วบัดนี้ บัดนี้ผมตีตัวเลขก็คือ 6 4 6 4 3 643 ครับ 643 เด้อ FC มื้อนี้ผมสิตีใส่ตัวหนึ่ง ครับ ตีเห็ดใส่ เห็ดก็คือเจ็ด ครับ เนาะ FC เฮาก็สิได้เลขสี่ตัว เลขสี่ตัวเด้อรอบนี้ ครับ เนาะ บางเทื่อมันถึงตีตัวเลขซอยกันเด้อ FC บ่าวเชียงคานเนาะ แต่ว่าตามคำนวณนี่พ่อเพิ่มท่านฝันแม่นอยู่เนาะ ท่านฝันแม่นอยู่ FC แต่ว่าบางเทื่อการตีตัวเลขนี่เฮาอาจสิตีบ่เข้านะ ตีบ่ถืกจุด แต่ว่ารู้สึกว่าใกล้เคียงตลอดเนาะ มักค่อยเอาเด้อ FC บ่าวเชียงคานเนาะ พ่อเพิ่มเนาะ ครับ มักเฮาจั่งเอา ก็ บ่มักเฮาก็ผ่านไปเนาะ คิดเอาความฝันนำ เออ ไอ้แปลเอาครับ เออ คือว่าผมแปลบอกเอง บางเทื่อผมเองบ่าวเชียงคานมาเฮ็ดคลิปก็เพื่อเป็นแนวทางใน FC เบิ่งแล้วต้องพิจารณาญาณในการรับชมเนาะ เออ บ่ คันบ่เข้าก็อย่าว่ากันเด้อครับ เนาะ ตัวเลขมีเข้ามีหลุดเด้ เออ เออ มีเข้ามีหลุดก็ไม่มีใครรู้ได้ว่าเลขจะออกตัวไหนคือกัน ครับ ผมเองบ่าวเชียงคานก็มาเฮ็ดคลิปก็เพื่อเป็นแนวทางเท่านั้น ครับ เบิ่งแล้วก็ต้องพิจารณาญาณในการรับชมเอาเอง เออ เนาะ ครับ ตัวเลขก็มีเข้ามีหลุด บางเทื่อเฮ็ดคลิปก็เป็นสีสันบันเทิง เป็นการคล้ายๆละครเนาะ เบิ่งเพื่อสีสันบันเทิง ความสนุกสนานไป เอฟซีเบิ่งแล้วฟังแล้วพิจารณาเอาว่าจะเป็นไปได้ส่ำใดเนาะ มักค่อยเอา บ่มักเฮาก็ผ่านเนาะ เออ แค่นั้นเอฟซี แค่นั้นแหละครับ เออ มื้อนี้ก็มาตามความฝันของพ่อเพิ่มให้คือเก่าเนาะ แต่ว่าพ่อเพิ่มเพิ่นก็ตีตัวเลขให้แล้วล่ะ ลาวฝันได้ไปเก็บ ได้เข้าป่าหาเห็ด ลาวก็ตีตามที่ลาวเคยได้ตัวเลข เออ ลาวว่าเข้าป่าแล้วต้องเป็น 6 ลาวว่าผู้หญิงก็ต้องเป็น 4 ลาวว่า เออ เห็ดก็ต้องเป็นอันนี้สองสามดอก ลาวว่า ลาวก็เลยตีเป็น 3 เออ ส่วนของผมแถม 7 ไปให้ เลยได้เลขสี่โตเนาะ ครับ คือสิบ่ว่ากันเอฟซีเนาะ เดี๋ยวพ่อเพิ่มมันให้เบิ่งตัวเลขเนาะ เอฟซี บ่าวสิงคานเนาะ เบิ่งเด้อครับ ไปเอาเด้อครับ นี่ครับเอฟซี บ่าวสิงคาน ตัวเลขพ่อเพิ่มก็มีแค่นี้เนาะ ครับ อ้าว ก็ไปแล้วครับ แคปหน้าจอไว้เนาะ ครับ แคปหน้าจอไว้ ผมเองบ่าวสิงคานขอบคุณพ่อเพิ่มเนาะ ครับ ที่ได้ตัวเลขและแบ่งปันให้เอฟซีครับผม สวัสดีครับ ครับผม